বুলে, ইমার সালে মাতুরাং কি বদনামও অইলে। দশগরাং কি মাতবুবালা, অমর কি লাল পামি। হে গীতিস্বামী। অঙ্গানিলা গোকুল কৌয়া, জাতির কা কীর্তনী সমাজরে খুত্তল দিলে হারৌ আহিপানি। দশগরলা তি আগৌবালা, অমর তি লাল পামি, হে গীতিস্বামী। বিষ্ণুপ্রিয়া চাচাভগবতী মঙ্গল মাতৃ কামী, ফুল তুলসী তেইচন্দনল সমাজ আমি, হে গীতিস্বামী। ধন্যবাদ। বদলিপুর। হ্যালো। নমস্কার, মোর নাঙহান পম্পী সিনহা। মি আজি গীতিস্বামীর কবিতা ইমার মহিমা কবিতাহান পাকরাত যাউরিগা। ইমার মহিমা। ইমা ইমা তোর মহিমা, কিতা মাতু সৌগ মি, ইমার গুণাগুণ বর্ণিতে দোষাদোষ থাইলেতে, পুতক বুলিয়া ক্ষমা করিস। ইমা তোর মহিমা বেদেতে অসীমা, করুণা রূপিণী ইমা তি, গয়া গঙ্গা কাশী তীর্থ বারাণসী, পবিত্র বুলিয়া শাস্ত্রে মাতে, এতা হাবিতাই কলঙ্ক আসেতা। ইমা শব্দ অকলঙ্কিনী, মালকগই শেরহান, বাপকগই আদেরহান। বর্হি পুরাণে লিখেছি, গর্ভধারণ পুষ্ণাভ্যাং তত্ত্ব মাতা গরীয়সী। নমস্কার। ধন্যবাদ, পম্পী। শর্মিষ্ঠা সিংহ, পশ্চিম কচুদরম। ধন্যবাদ। নমস্কার হাবিরে, মোর নাঙ শর্মিষ্ঠা সিনহা, মি পশ্চিম কচুদরম। আজি মি গোকুলানন্দ গীতিস্বামীর নিঙে আর্টিকেল আহান মাতা যাউরি। গোকুলানন্দ গীতিস্বামী আমার জাতর প্রতিষ্ঠা মানু আগো। এসাদে খুব মানু কম আসি আমার জাতে যেতাই এ গিরক এগরে না চিনবা। তার কামর মাঝে আসেতাই নাটকীয়, কবি আর হাবির গজে অইতাই সমাজকর্ম। 1886 ইংরেজির 26শে নভেম্বর, 96 ইংরেজির 26 নভেম্বরে বাংলাদেশর ভানুগাছর মাধব গাঙে গিরক এগো জন্ম অসিল। তা নিয়াম পাকরে নুয়ারেসে, কিন্তু তার জ্ঞান অর্জন করানি ইচ্ছা শক্তিহানে তা পিছেদে গিয়া স্কুল আগো হঙকরেইল 1925-এ। তা ভারতে আয়া রতছাড়া গাঙে আসিল। গিরক এগই তার রাতাছড়া। কবিতালো আর সমাজকর্মলো জাতহান উজ্জ্বলিত করল। 1935 ইংরেজির নিখিল বিষ্ণুপ্রিয়া মণিপুরী মহাসভাত গীতিস্বামী নাঙহানলো থাকা জানিলা। 10 জুলাই 1962 ইংরেজি গিরক এগই আমারে বেলিয়া গেলগা, কিন্তু তার কর্ম তা আজি পেয়া আমার বুকত জিংতা অয়া আমারে প্রেরণা দিয়া আসে। ধন্যবাদ। থাংনাত পশ্চিম কচুদরমর লিপি সিংহ। আজি মি গোকুলানন্দ গীতিস্বামীর নিঙে শিবেন্দ্র সিংহর ইকরা কবিতা আহান পাকরাত যাউরিগা। কবিতাহানর নাঙহান ইলতাই আয় গোকুল আয় এলা দেনা। আয় গোকুল আয় এলা দেনাত আমার লামে লামে, বেলিয়া টুপি চৈতি নাঙল হাপাত সমাজর কামে কামে। বর দিয়াদে তি গোকুল কৌয়া, বর দিয়াদে তি আমি হাবিরে। দেশর ইমারে উদিক ইমারে, বেসানি এরিক ঐকা আমারে। আয় গোকুল আয় এলা দেনাত আমার লামে লামে। সত্য ত্রেতা দ্বাপর ডমরুল, কলির কলে সেনসেন নিয়ল, গীতিস্বামী তোর গুণহান থাইলে সমাজ আমার নাম উতুল। তোর সানে রতন আগো যতন করে নিকালে, ইথদিয়া সমাজ এহান নুয়া করে জাগে। আয় গোকুল আয় এলা দেনাত আমার লামে লামে। স্থিতিও নাচে সমাজ আমার, প্রলয়র হুতে নালুরি, মহাসভার মহারণে মহান মতি জাগে, চরম দিক। জাল মালপাং দরিয়া, লালপামে ভাজি, আয় তোর ইমার চরণ দইয়া, জাতর ফিরা কাকলি। I তি I বকুল পৌয়া আমার নামে মকরি। সাধু বাবার এরে সমাজর কপট পূজা নেইকরি। ধন্যবাদ। আমরা বজলপুর ইয়াম আছি। বজলপুর গাঙর সরিতা সিংহ এই কবিতা পাঠ করে। নমস্কার, মোর নাম সরিতা সিংহ। মি আজি বর দেই বর দেই গিরি গিথানি কবিতাহান মাতাত যাউরিগা। বর দেই, বর দেই গিরি গিথানি, আজিত্ত অকরিক ইমার সম্মান রক্ষা করানি। ব্রাহ্মণ, ক্ষত্রিয়, বৈশ্য, শূদ্র চারি জাত। বৈশ্য, শূদ্র তলরতাহে ক্ষেত্রী বামুনর থাংনা। তলরতাতে না রইলাং, গজরতাতে না করলাং। নিজর ঘরে নিজে রাজা, ন্যাংনিতা দেখলানি। বর দেই, বর দেই গিরি গিথানি। রাজায়ে অর্জুনর বৌয়ে চিত্রাঙ্গদারে, উল্টা বুলিয়া মাতিসিতা পুতক বাভ্রুবাহনরাং। মালকর অসম্মান না করতেগাই প্রাণপণে, বাপক পুতক যুদ্ধ করলা, থক নেই পাহুরানি। বর দেই, বর দেই গিরি গিথানি। ধনবিদ্যা সম্মান আর হাবিয়ে আটকানি, এই চারিহান নাইলে দুঃখ রাতি উহানি। বারা বুলিয়া বুলিয়া মাথাইলাং হাবি গুনিয়া, গোকুল কৌয়াই বাসা নোয়ারিয়া কাকা বুলিয়া রহানি। কৌয়াই রঙি অকরলেতে দিল নাই রাতি পুহানি। বর দেই, বর দেই গিরি গিথানি। থাংনা higher secondary first ইয়ারে তামকরিরি কবিরগাঙর অনুসভা সিংহ। নমস্কার, মোর নাঙহান অনুষা সিনহা। মি আজি গীতিস্বামীর ইকরা ইমার মহিমা কবিতাহান হুনুয়ানি মনাউরি। ইমার মহিমা। ইমা, ইমা তোর মহিমা, কিতা মাতলু সৌগ মি। ইমার গুণাগুণ বর্ণিতে থাইলেতে পুতক বুলিয়া ক্ষমা করিস। ইমা তোর মহিমা বেদেতে অসীমা। করুণা রূপিণী ইমা তি, গয়া গঙ্গা কাশী তীর্থ বারাণসী। পবিত্র বুলিয়া শাস্ত্রে মাতের, এতা হাবিতা কলঙ্ক আসেতা। ইমা শব্দ অকলঙ্কিনী। মালকগই শেরহান, বাপকগই আদেরহান। বহ্নি পুরাণে লিখেছি, গর্ভধারণং প্রসবং ততঃ মাতা গরীয়সী। ধন্যবাদ। অনুসভা, এবাকা খানিক করে, মানে, কমলা আহান করি বুলিয়া আমার আজিকার এই কবির আসরে কবি শ্রীকান্ত সিংহ গিরকরে তার কবিতা আহান পাঠ করার হিসাবে। আজিকার অনুষ্ঠানে আমি খানি লেখেছু কবিতাহান খানি পাঠ করে আছি। বুজন মিলি খানি অনুরোধ, ভুল ত্রুটি হইলে খানি ক্ষমা করে দিন। কবিতাহানর শিরোনামহান পাহুরে নোয়ারিলু। পরিবর্তনর হুদগদে বাহিয়া, পরিবর্তনর হুদগদে বাহিয়া, কিতার কাকি গই যাবে, বেলেয়া গেলগা দিন তার ঘটনা বলি। পরিবর্তনর হুদগদে বাহিয়া, কিতার কাকি গই যাবে, বেলেয়া গেলগা দিন তার ঘটনা বলি। মোরে সুখ এরা দিন না বলে। হাই, সুখ মোরে এরা দিন না বলে। নোয়ারলু, নোয়ারলু আর মি। বেলেয়া গেলগা ঘটনাবলি তারে আর পাহুরে নোয়ারলু। নিশ্চয় ঔদিন দিনকার গল্প তার লগে, নিশ্চয় ঔদিন দিনকার গল্প তার লগে মোর নিবিড় সম্পর্কহান আসে পাহুরি। নিশ্চয় ঔদিন দিনকার গল্প তার লগে মোর নিবিড় সম্পর্কহান আসে পাহুরি। গাঙর কাঁচা পথগর ধুলির গতহান, বাবার হজকানির হজকর গতহান, সোনালী গবর ধানর গাছর গতহান, মাছ ধরানির ঘাটগর ওরর গতহান, ই পাহুরে পারিলহান? খানি পাহুরে। হেইনৌর গাছে হিল উড়ানি, মেরামেরির দিনে লপুকে কুঞ্জানি, লক্ষ্মী পূজার দিনে হৌপাত চর করানি, ডঙরে কবাডি খেলানি, এতা কি পাহুরে পারে জিনিসহান? চামরর হরণীল ইমার বাকুড়িখানা, পদে পদে বাবার ধমকখানা, লগে মাস্টরর ডরে নিংশাহান বন্ধ অনা। না, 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 এতা সুখ পাহুরিয়া নাইগই আমার থাকানা। প্রেম বিনিময় যৌবনে সাইকেল চড়িয়া যানা প্রাইভেটে, চিঠিল প্রেম বিনিময় যৌবনে সাইকেল চড়িয়া যানা প্রাইভেটে। কপটহীন হৃদয়ে মোর নিধিয়েগো গীতি আসে এবাকাও অন্তরে অন্তরে। আধুনিকতার বৌ এহান, আধুনিকতার বৌ এহান সুখ কানানেই বুলানিতে না। আধুনিকতার বৌ এহান সুখ কানানেই বুলানিতে না। হুনার ইতিহাস হংকরতই আমি আশা থইয়ার। হুনার ইতিহাস হংকরতই আমি আশা থইয়ার। যদি আমি মনেয়ার, যদি আমি খালকরিয়ার, যদি আমি হংকরিয়ার। অইলে তাই পরিবর্তনর হুদগরে বাহিয়াও ইতার কাকি বই যাবে। বিগত দিনর ঘটনাবলী তাই মোর লক এহান সুখ এরাদিং না বুলে, মোর লক এহান সুখ এরাদিং না বুলে। ধন্যবাদ। ধন্যবাদ সিঙ্গার। এবাকা পশ্চিম কচুদরমর দেবীনা সিংহ গিথানকে এই গীতিস্বামীর কবিতা পাঠ করবে। দেবীনা সিংহ, পশ্চিম কচুদরম, বাপক স্বয়ং কবিতা ইকরেরগ, পুলিশে চাকরি করলো। হাবিরে মোর হমা, মি দেবীনা সিনহা আজি গিরীশ লক্ষেন্দ্র সিংহর ইকরা আই আই গিরক গকুল কবিতাহান পাকরে হুনুয়া যাউরিগা। চারি বেদে আজি ইমাম আদার, আই আই গিরক গকুল। হাবিহান থায়াও না থায়াতে তি মাংকরিয়ার জিনার খংকুল। যেতার সালেদে কাদেছিলে কতি, কতি দিন মাদান কতি নিশা রাতি। ওতাই আজিও না হারপেয়া সালসিতা পথে ভুল, নিজর ভিতরে করে দলাদলি, গারাগারি, হানাহানি। নিজর কর্মর করে সারখার, হাবিতার করিয়ার পানি। নিজর আজকতাই নাপিয়ার ভুক্তা, মাংকরিয়ার নিজর মূল, হাবিহান থায়াও না থায়াতে তি নাপিয়ার কোনো খংকুল। ধন্যবাদ। থাকাত দেবীনারে। এবাকা চেংকুড়ি অঙ্কিতা সিংহ, higher secondary first year. নমস্কার, মোর নাম অঙ্কিতা সিংহ। মি আজি গীতিস্বামী কবিতা হে গীতিস্বামী পাকরা যাউরিয়ার। কথা সমর সিংহ। বিষ্ণুপ্রিয়া সাচাগো তি মাতৃর মঙ্গলকামী। ফুল তুলসী লেই চন্দনল হমা দিয়ার আমি হে গীতিস্বামী। ইমা জাতির ইজ্জতরকা থৈগ দিং বুললে, ইমার সালে মানুরাং তি বদনামও অইলে। দশকর্মা তি আগো বালা, অমর তি লালপানি হে গীতিস্বামী। অজ্ঞানীরাং বকুল কৌয়া, জাতিরকা কীর্তনী, সমাজরে খুতল দিলে হারৌ আহিপানি। দশকর্মা তি আগো বালা, অমর তি লালপানি হে গীতিস্বামী। বিষ্ণুপ্রিয়া সাচাগো তি মাতৃ মঙ্গলকামী, ফুল তুলসী লেই চন্দন হমা দিয়ার আমি হে গীতিস্বামী। আজি আমার গোকুলানন্দ গীতিস্বামী গিরকর 129তম জন্মবার্ষিকীর দিনে আজি কবিতা সভাহান পাকরানির সুযোগ পেয়ান মোরে মি ধন্য মনে করুরি। আজি পয়লাই গীতিস্বামী গিরকর নিঙে স্বরচিত কবিতা সভাহান দ্বিতীয় লাইন মি করানি মনে করেছি। ফুলইল শুদ্ধ করে তুলে দিলাম। গোকুলানন্দ গীতিস্বামী। জাতর কোয়া গীতিস্বামী, তি আইনে আলয়া এ মালেমে। তি বিহুনি কিহান অসে চানে, গাঙে, ঘরে, লয়া ইতেসে। চিনত নেই গোত্র, জাত, বেজাতর, ইমা, বাবা, বেইবুনি, ডাঙর ইমা, ডাঙর বাবা, খুড়া, খুড়ি, ইজে। আত্মারও ইজ্জত নেই, লাম হেলসে। অন্যায়রে মুঙে দিয়া, ন্যায় হাবি পাহুরিয়া, সারসিতা জীব শ্রেষ্ঠ মানু হাবি। আইনে আই গীতিস্বামী, তোর জাগরণর এলালো হজাগ করে দে, জ্ঞান দে, এ অজ্ঞানী অবুঝ এতারে। নমস্কার। সৌলভে তাহলে উৎসাহ বা সাহিত্যর প্রতি তাহলে প্রেরণা যোগানিত, আমিও তার লগে আবৃত্তি যোগ দিলাম। কিন্তু কবিতা নাওয়া নিশ্চয় সেগুলো মাথা নিতে নাম দেখিয়া, কবিতা নাম গোকুলর নিঙে। পুরসি হাবিয়ে গোকুলর জন্মদিনে এলা দিতারা, নাচতারা, জাগরণী এলা মুখে মুখে। আহো, আহো, চেয়া আহো, কতি হবালি প্রেম সাজাসি, গীতিস্বামী ফাউন্ডেশনে এহান সিজিল করেসি। গোকুলানন্দ গীতিস্বামী জাগরণী কোয়া, ঘরে ঘরে এলাদি বিষ্ণুপ্রিয়া বিহু দিয়া। মোর ভক্তি শ্রদ্ধা বন্দনা স্বীকার করিয়া আজিকার 129তম গোকুলানন্দ গীতিস্বামী দিবসে মি আজি নিজরে আইয়া ধন্য মনে করলু। মনেই লাগে গীতিস্বামী ফাউন্ডেশনরে মোর থাকা। বারো এপে আয়াসি আমার প্রভাস আছে মুঙে, দাদা জড়িত আছে গভিয়া, মোর বন্ধুবর রাজু, আমার কর্মকর্তা আছেন মহাসভার মথুরা সিংহ সিধেন, বারো মোর বন্ধুবর নগেন্দ্র, জ্যোতিকান্ত, হাবি গিরিগিথানি ছাত্র ছাত্রী যেতা আছে, তারপরে হাবি মোর বানানো থাকা। 15 দেরিও আছে। হাবিরে মি বারো মোর বানানো সেতু। এলাতে আসলে কবিতাই করেছে। কবিতার সুর লাগিলে এলাও তাই। কবিতা, এখন কবিতার আসর। তো মি সংস্কৃতি পরিষদে সেক্রেটারি আছিলু কেন্দ্রীয় কমিটি। এবাকা বোধহয় কার্যকরী ডিসেম্বরে। তাও আসু। এবার দেখো, এলাও হয়। এবার রেকর্ডিং আছে। কম্পোজিশন, মিউজিক লাগে তাই। এলাও হয় নিয়ম। এলাহান গিরিগিথানি বিভিন্ন কামে কাজে আমি বাধাপ্রাপ্ত হইয়া আজি যেগর নামে আমি গোকুলানন্দ গীতিস্বামী তাও বাধাপ্রাপ্ত অসে। যেগদিকা যার গভীর বাধাপ্রাপ্ত অসে। তারে পাগালা হয়তো ধরেছিল। ওখানে ঘাত প্রতিঘাত হাদিতে তা সাকসেসফুল হয়ে গেছেগা। তো ওখানে এলাহান কাল্পনিক এলাহান। তে এহান এলাহান সাথে নিদানার চেষ্টা করো, রেকর্ডিং আছে। লৌটা থাকা ফের নিলাম হা। লৌটা থাকা ফের নিলাম হা। তেরা হাবিরে।